如回到旧时，仍然将画里色彩尽现，合力描画世界和谐故事。为何越出禁忌，堕入这场乱？局面已造成无法改变，太多阴影收于色彩背面。这裂痕人面不会复原，这恨意直到死去未忘掉。描画到尽头，全也反转，透出背后尽力埋藏那面。于最坏那时，谁还要诺言？一切掏空悲怨，残酷记在画纸。ខាត់ខ្ចីបានតែថាមិញមានអ្នកជួយសងលុយឯនាងអស់ហើយអញ្ចឹងណាហេតុអីតាមដានខ្ញុំខ្ញុំយល់ថាការស្លាប់ប្រពន្ធលោកមានចំណុចសង្ស័យច្រើនខ្ញុំចង់ដឹងថាអ្នកណាជាខិតតកនេះថាខ្វីននេះនឹងជិះសិននេះជាមួយគ្នាយូរហើយបើខ្ញុំជាលោកខ្ញុំនឹងមិនសួរសំណួរនេះទៀតឡើយប្រពន្ធលោកមានប្រុសផ្សេងនៅខាងក្រៅមែនទេខ្ញុំសង្ស័យសហាយនោះគឺហ្វាងជឺហើយអញតែតុងប្រពន្ធយើងយូរប៉ុណ្ណាហើយអញឈ្នះសំណាប់ខ្វីននេះបាត់មាត់ទៅខ្ញុំមិនបានសម្លាប់ទេគឺអញជាអ្នកសម្លាប់ឯងជាអ្នកសម្លាប់ប្រពន្ធយើងគឺឯងជាអ្នកសម្លាប់គេឈប់ឲ្យដឹងឈប់លៀមឈប់លៀមហេតុអីក៏វាយគ្នាពួកគេសុទ្ធតែមានអារម្មណ៍មិនល្អក៏ឈ្លោះគ្នាទៅអើលែងគេទៅលោកយ៉ាងពួកយើងមកលើកនេះចង់ប្រាប់លោកថាតាក់ទងនឹងរឿងក្តីប្រពន្ធលោកពួកយើងបានរកឃើញតម្រុយថ្មីហើយហើយសង្ស័យពាក់ព័ន្ធនឹងឃាតករលោកគ្មានអ្នកធំដំទេគ្មានទេមិនពេលលោកឆ្លុះគ្នារឿងអីគ្រប់គ្នាគឺសុទ្ធតែមានអារម្មណ៍មិនល្អយល់ច្រឡំតិចតួចចុះពលលោកនឹងប្តីប្រពន្ធយ៉ាងសង្ឈានស្គាល់គ្នាយូរប៉ុណ្ណាហើយស្គាល់គ្នាយូរមកហើយពួកជាងចិត្តដិតនឹងគ្នាលោកប៉ូលីសលោកថាតម្រុយថ្មីនោះជាស្អីទៅសន្តិសុខនៅកន្លែងកើតហេតុដែលត្រូវគេវាយឆ្មក់នោះដឹងខ្លួនហើយគេបានផ្ដោចម្លើយប្រាប់ពួកយើងថាគេនឹកឃើញថាយប់ដែលគេជៀមនោះស្រាប់តែមានមនុស្សយកកសាយមកខ្ទប់មាត់របស់គេពីក្រោយខ្នងគេហិតក្លិននោះដឹងថាជាថ្នាំសម្លាប់បន្ទាប់មកក៏បាត់បង់ស្មារតីសន្សឹមសន្សឹមពួកលោកដឹងថាអ្នកណាធ្វើបានមិនដាក់គេទីមុនគេបាត់បង់ស្មារតីធ្វើតែបិទតែគេមើលមិនឃើញមុខគេច្បាស់ប៉ុន្តែបានឃើញជើងរបស់គេជាមនុស្សស្រីពាក់ស្រោមជើងបាពាក់ស្បែកជើងខ្លះមនុស្សស្រីស្រីម្នាក់នោះជាឃាតករសម្រាប់ប្រពន្ធខ្ញុំហ៎មិនប្រកាសទេតែគួរឲ្យសង្ស័យរកឃើញស្រីនោះហើយនៅនៅទេដូច្នេះទើបចង់រកលោកស៊ូបន្ថែមតាមចម្លើយដែលលោកផ្ដល់ឲ្យពួកយើងលើកមុនលោកប្រាប់ថាលោកនៅជាមួយយាសិនរហូតចន្លោះពេលនោះมันបានបែកគ្នាទេពួកលោកសង្ស័យសិនយាយងតាមតម្រុយដែលពួកយើងមាននៅទីតាំងកើតហេតុមនុស្សស្រីដែលឆ្លងកាត់តែម្នាក់គត់គឺមានតែយាសិនហើយពួកយើងចង់បញ្ជាក់រឿងនេះឲ្យបានច្បាស់អូនសំឡាញ់អូនសំឡាញ់មកកើតជាបែបនេះពួកយើងមិនបានបាច់គ្នាទេគេមិនបានឃ្លាតពីខ្សែភ្នែកលោកពេញមួយយប់ហ៎មែនណែលោកមិននេះលោកថាប្រទះឃើញតម្រុយថ្មីរបស់ឃាតករតើជាអ្វីពួកខ្ញុំកំពុងស៊ើបពេលនេះមិនអាចប្រាប់បានទេមានប្រទះឃើញថាអ្នកស្លាប់មានត្រង់ណាមិនសូវស្រួលទេអត់ទេគ្មានអីមិនស្រួលឡើយចុះមុនពេលអ្នកស្លាប់មានរឿងពួកនាងមានតាក់ទងគ្នាទេចុះពួកលោកមានអារម្មណ៍ថាថ្មីថ្មីនេះអ្នកស្លាប់មានគំនុំឬមួយក៏មានបញ្ហាជាមួយអ្នកណាទេពួកគេបានដឹងជាមួយការស្រីម្នាក់ចេញលោកប៉ូលីសមិនខ្ញុំដូចជាឃើញយាលីងហ្វុងមកគ្រប់សាសោះដូចហ៎លោកមានឃើញមុខច្បាស់ទេមិនច្បាស់ទេពេលខ្ញុំតាមចេញទៅគេក៏ទៅបានទុកចិត្តចុះពួកខ្ញុំនឹងស៊ើបបន្តលោកនាយពួកជើងសួររួចហើយលោកយ៉ាងបើសិនជាលោកនឹកឃើញអ្វីឬមួយក៏នឹកឃើញថាធ្លាប់ឃើញមនុស្សស្រីដែលពាក់ស្រោមបានឹងស្បែកជើងខ្លាពណ៌ផ្កាឈូកចាស់នៅទីតាំងកើតហេតុរូបខានលោកជួយប្រាប់ពួកខ្ញុំផងណាដឹងហើយរំខានគ្រប់គ្នាហើយណាទៅវិញអេនគេសុំទៅផងខ្ញុំមិនសូវស្រួលខ្លួនតែមុនហើយលោកកុំពិបាកចិត្តពេកអីអរគុណហើយខ្លួន
กระไรยนท่าจะชุบมดแพะทึบมอยมดแพะขย่มท่าระบุลให้จำนัดคณีเลือกรอยตีนโอ้มันสุดคลุ้นเนี่ยเติบเตี้ยสมราตั้งขย่มหนังควินนี้จีมดแพะหนังคณียังน่ากระเตรมากรุบสับเกล็ดได้มันสมานท่ามาดอลก็เคยบ้องหนังเอ็นเกอร์ไว้คณีขย่มปัจจัยพลังคลังนั้นตามปัจจัยนี้มีไอ้กาลังคลาตั้งขมิ้นไอ้ที่กระนั้นแต่จะการยุติลำเรื่องไอ้ยุติลำเรื่องไอ้ตั้งอาทิไม่นี่บังไอเอ็นคือคอมปรังกับหมายการคัดคอมระบักฟินนี่คลายแต่เชื่อไปจ่ายมันสมานตะกี้ฉันบังเฉงกับหมายบังฟอร์ปิกี้ประหารรำคิมันหล่อเกย์หนึ่งฟินนี่ในจมูกคณิชันชนะมาให้เหมือนไอเคลียดคณีฟินนี่สลับแต่จะเจนพลิมพลิมฉบับจีไวประหารเกย์คลังนะให้ปุยยื่นเตรียมยุลกีไม่นี่บังเชื่อชายปีบังกูแต่จุกจุนหลอดกียังไม่ชื่อดาตีระบุตุ่ยตายมาในตีเตอร์เวนเลียบทนาหมายบองจ้าหล่อตีปุ้ยชิงโจลันเต้นยืดจิตมันตัวม้าก็แตะเต็มปุ่บนชมชมสู้อันยุบเด็กฟินนี่สลับนู่อันไงนะคืออันเตะหายเนื้อไอ้ลายเตลึดดับโบลให้จานนิ่งโจม้าอันจะเนื้อสำหรับฟินมันเต้นเนี่ยชุดเม้นยืมมันสำหรับคือที่ก็มูลมาการชื่อเตรมูลมาการไอ้เม้นขย่มลุยแล่ชิมวยหนึ่งนิ่งที่ผมพบสารพิบเฮยคือชิมมันก็ไปหนึ่งไอ้แต่ชิมมันจ้องคอที่ที่ขย่มมันไปชิมวยกี่เฮยมันบันยี่ที่ที่ขมิ้นหายเพราะแรกชิมสำนับกี่ที่ฮะหายไอ้คือไอ้ไอ้สำนับควินนี่แม่ที่สำนักก็ห้องไปจันยังไม่ปลิมินตรอนิ่งดัตติอัตติมันนี่มารักชมปุกิมินอับร้อยทำไมฮะเนี่ยได้สำหรับปปุนชมประหารเชสไรมันเนี่ยเชสไรเอ๋มินประนันดัตติปีนี้มันตอนเสบดังสมาสพิปติปนแต่ปุกิสังสายเลนิ่งเลนิ่งตรอนิ่งนิ่งเตรียมจะได้ใจมันมันไอ้เด้อแนนิงสันเป็นนิสสงสัยท่านแนนิงจะเปียปอนหนึ่งเรื่องก็ได้คือตะการมวยส้มแนนิงเตยจมวยหนึ่งปุยจึงบอกใส่มีเรื่องไอ้มันไอ้เด้อโลกจำแต่จะกับบอกให้นางไก่จมวยปุ่นโลกแนจุดข้างมาปรับถ่านิบันชลุจมวยหนึ่งจุนรองครูปีรุสิลมุนปีดามินปัญหาเก็บบันเตยห้ามงายมือบอกนิ่งให้บันชลุจมวยนิ่งไปขึ้นที่ถังแมนตี้แมนจำชลุขึ้นจมวยแกแมนขจำแต่บางแห่งบางแอมทำไมแกก็มาบังกอเรื่องแทะตกแทะกับไอ้ขจำโดนออตีดเลิกมึงชมสูนิ่งไม่ก็นิ่งมันปรับเลิกนี่มันมันจะเรื่องละออสไอโนเต้มาจานเต็ดก็เขมรเรื่องเอาไปนูดได้เต็มขจำมันนะยีไม่ก็แกแต่หางเนียงแกไม่ได้เปียปอนชมวยนิ่งแกแต่งทางขจำแต่ปะใดแกมีนาลือถ่าเนี่ยสับถ่าปะใดแกเอาลุยหนึ่งใช้ดอกเหมินเอาหนึ่งซองวิ่งแต่มีเรื่องตั้งเลยคือปะใดแกเอาขจำใจไตรแต่ซองวิ่งปะใดแกไหนหนึ่งในใจนู้คือใจสังชินเนี่ยฮัดไอ้หนึ่งซอกยาวสังชินออยลอยหนึ่งใช่กระนังซาเชียงดับชนะมนขจำทลาบริเวณโกกำนนนังกวาดตายกวาดคันตะขจำตะเกตีบำน้อยเวทเนเปก็อาขจำใช่ลอยไตดับเมินเหมือนแมนเทตัวเต้เก็บปลุกมาหนึ่งใช่ตำแหน่งตำนองครูไฮหนึ่งซาหนึ่งมันทอมันดาโลกตามปัดดับเมินดอลลาร์ฮ่องกงสำหรับเนเมนลอยกรนแต่เรื่องแต่ตัวแต่ปนน้องหาได้คือจบนู่นในกลางการหายจมูกหนึ่งไปกี่กลายเหลืองมนปราภัยทางขจำเรียนโกกำนนนังเก้บัดดังท่านเนี่ยสลับสงสัยหนึ่งจูนหายไม่ก็ในกลางสังกัดรินกูกำลังจะมึงได้หนาสลับทิศกรณ์ตะกูกำลังสามัญแบบนึงไงหรือมึงได้สลับดังทันยิ่งจะต้องไปกี้หายก็ตะดอกลายขาดให้จับอันไซส์มอนโลกมันได้จะไว้ในปุโรกตีโลกดังได้ตีถ้ากูกำลังตระยจะตกดันหน้าเต็มอาจมีอารมณ์และฉะนั้นเราครูย่างก็จัวกลายนู่นเชี่ยไปแซกกำไอเมียนน้ำมารำคันขจำกูกำลังมันเป็นแต่คืนนี้สลับแทบไปเลือกกี้นึกหนึ่งยาวสังชินเนื้อบรรทุกกูกำลังจะมึงขี้ระหดเลยขังกระไรมีลุยสำเร็จชลุขณีตีครู
យ៉ាងនៅក្នុងបន្ទប់កូកំណោកូដៃយកចិត្តទុកដាក់មិនបានលើសម្លេងនៅខាងក្រៅទេមិនបានទៅលើដំបូលហើយជុំអ្នកស្លាប់នៅទីនោះដែរទេពូជាមិនបានឡើងទៅលើដំបូលទេនៅក្នុងបន្ទប់កំណោរហូតពេលស្ដាប់លើសម្លេងផាំងតែបចុះទៅក្រោមលីមានតរនីងទីខ្ញុំក៏បងរវល់ភាសាសម្លេងមកប៉ណ្ណឹងចាអឡូហើយងាយមិនចាំថ្ងៃសិនយាកនៅទីលោកគឺយ៉ាងសាំងឈិនណាគឺខ្ញុំឲ្យគេលើកទូរស័ព្ទទៅបងខ្ញុំមិននៅទេគេមានប្រាប់ថាទៅណាទីមិញនេះមានប៉ូលីសប្រមាណអ្នកមកនាំគាត់ទៅប៉ូលីសសួរចម្លើយដល់ពេលនេះហើយនៅមិនទាន់មកវិញទៀតលោកដឹងថាមានរឿងអីកើតឡើងទេហេតុអីក៏ពួកគេនាំបងស្រីខ្ញុំទៅខ្ញុំមិនដឹងទេនិយាយចុះខ្ញុំទៅយកឯងទៅប៉ូលីសជាមួយគ្នានៅតែគ្មានអ្នកលើកឯងនៅតែឲ្យផ្ញើសារជាសម្លេងចប់ហើយគ្មាននរណាលើកទូរស័ព្ទនោះទេប៉ូលីសអាចគិតថាបងស្រីខ្ញុំជាឃាតករដែរទេស្ងប់អារម្មណ៍សិនទៅបងស្រីឯងលេចមុខនៅកន្លែងកើតហេតុប៉ូលីសក្រន់តែចង់សួរនាំរឿងរ៉ាវប៉ុណ្ណោះតែកន្លងផុតច្រើនថ្ងៃយ៉ាងនេះទៅហើយនៅសួរអីទៀតទៅបើហើយលើកមុនសួរមិនទាន់ច្បាស់ហេតុអីរស់លើកឲ្យតែបងស្រីខ្ញុំជួបលោកហើយមិនដែលមានរឿងល្អអញ្ចឹងជាង10ឆ្នាំមុនក៏បែបនេះហើយពេលនេះក៏បែបនេះទៀតហេតុអីក៏លោកធ្វើបែបនេះដាក់គាត់អញយល់ច្រឡំរឿងអីទេដឹងអត់ទេតាមឡើយបងស្រីខ្ញុំនៅសុកសុកតែចាប់តាំងពីលោកលេចមុខមកគឺដូចជាស្មោលមួយតើគាត់ជាប់អញ្ចឹងខ្ញុំមិនបានកោងគេទេខ្ញុំនឹងបងស្រីអញគ្មានអីនឹងគ្នាគ្មានអីបើគ្មានអីគាត់អាចចេញទៅកៅរស់យប់រាល់ថ្ងៃហើយមានពេលខ្លះពេលព្រឹកទៅមកវិញបើគ្មានអីគាត់មិនមានលុយបើខាងបងអែមបើគ្មានអីប្រពន្ធលោកអាចមកបកអរឿងនេះខ្ញុំនិយាយប្រទេសផ្ដាបងស្រីអញមិនមនុស្សបែបនឹងទេខ្ញុំនឹងបងអញខ្ញុំនឹងបងស្រីអញមិនធ្វើអីដោយអញគិតទេលោកមានប្រពន្ធហេតុអីក៏មករកគាត់រាល់ថ្ងៃលោកដឹងហើយថាគាត់ស្រឡាញ់លោកដូច្នេះលោកក៏ខំគាត់ជាប់បន្តមកក៏ធ្វើឲ្យគាត់ឈឺចាប់ម្ដងហើយម្ដងទៀតស្រឡាញ់ខ្ញុំស្អីទៅបងស្រីមិនទទួលស្គាល់តែខ្ញុំឃើញច្បាស់ណាស់ជាង10ឆ្នាំហើយក្រោយពីលោកចាក់ចេញបាត់ទៅបងស្រីខ្ញុំមិនដែលមានស្នេហាឡើយខ្ញុំដឹងថាគាត់មិនដែលបំភ្លេចលោកទេខ្ញុំមិនដឹងថាហេតុអីត្រូវបងស្រីប្រាប់អញទេខ្ញុំមកហុងកុងលើកនេះមិនមករកបងស្រីអញទេខ្ញុំក៏មិនស្មានថាអាចជួបគេដែរណាលោកនិយាយទេណាបើសិនជាឲ្យខ្ញុំដឹងថាបងស្រីខ្ញុំព្រោះតែលោកមានរឿងអីកើតឡើងនោះខ្ញុំច្បាស់ជាមិនដោះលែងលោកឡើយបងស្រីយ៉ាងម៉េចហើយខ្ញុំទេរនាងអត់អ្នកលើកក៏ទៅហាងបងអែមទៅប៉ូលីសសួរបងអីខ្លះទៅមិនក៏យូរម្ល៉េះគ្មានអីទេតែវិញចាំនិយាយខ្ញុំជូនពូនាងមិនបាច់ទេពួកខ្ញុំទៅវិញនឹងខ្លួនឯងតបងស្រីពួកខ្ញុំទៅវិញខ្លួនឯងបានហើយប្រាប់ហើយថាមិនអីទេសួរទៅសួរមកនៅតែប្រមាណសំណួរនោះបើគ្មានអីមិនក៏សួរយូរយ៉ាងនេះអញក៏សួរបងពេញមួយយប់ដែរឲ្យបងសម្រាកទៅណាបងដឹងថាឯងបារម្ភពីបងតែពិតជាគ្មានអីមែនផ្ដាល់ចម្លៃរួញមិនអីទេឯងមានរឿងមិនអាចមកវិញបានទេបងហត់ហើយនេះមានសួរបានអីដែរទីសួរហើយតែស្អីក៏គាត់មិនប្រាប់ចៅបងបារម្ភពីអីទីនបងខ្លាចថាប៉លីងគិតថាគាត់ជាឃាតករមិនអាចទេដឹងបាសង្ស័យគាត់គួរតែចាប់គាត់យូរហើយតំណងគ្រូសិស្សគ្រូឲ្យលុយសិស្សខ្ចី100,000ណែមិនតែទេណាហើយដែលគឺជប់នោះនៅកន្លែងកាត់ហេតុនៅជាមួយនឹងប្តីគេដល់ខានអ្នកស្លាប់សង្ស័យនឹងជួមហើយហើយដែលក៏នៅជាមួយប្តីអ្នកស្លាប់រៀនគូគំនូរនោះ
หรือมือแม่สลับดังถาหนิงแต่ตรงประเดี๋ยวหายก็ตามตัดดอตีตั้งชาปันสายสมนสำลัง Nhưng cắt ấy ผักตาสันเตยอากันมันปฏิกรรมคลังยังในจ้องบ่มเพยเกียเอ๊ะโลกสะมือเวงเตยยบทมานี่กระปงโกกำโนกระปงเยอะจะตกดะสระแต่เมียนเนี่ยกลัวโลกไปกลายทางกลายโลกดาบันเชนสำหรับเจิงเตยเตยนี่เยอะจะตกดะกูยังนี้กูบันดอนาเฮ้ยดำไล่ดำนาการละอ่อนนะเขาจำจังชาปกรกำโนตาตรโลกบ่มเพยมันในบัดอารามสมตุ
มันไม่สมโตตีลูกมาตีนี่เถอะไอ้ตีนึกเตะดิ้งมันลุกก็มองคุยในตีนี่จังรำคาญลูกได้ตีอตีฉันจะทักฉันจะในรำคาญนิ่งเอ๊ะมันไม่รำตีไม่เลยฉันมันจะทารำคาญไรฉันจังท้าเถอะอันนิ่งเต้าไปลีหาเต้าสู้จำหลายจานลืมมันไอ้ตีสู้ประมาณดองปนเนาะสรุปเต้าออกคนนิ่งเลิกทำกระทานขยมเจ็ดขึ้นตะกอปฏิอันไอ้ตีขยมนั่งปะปนเลิกชลุกนี่ประมาณเลิกมันเจ้าประมาณเกยกอดสลับขยมสกอลนิ่งอยู่หายขยมดังทำเหมือนนิ่งแล้วเจ้าไปขยมไหนมันสยดตีแต่ขยมชื่อเลือนนิ่งมือเรียนนี่มีเรื่องสมองสมองกับหลังจานแต่นิ่งตึกจัดจ่อขยมมันอาจเพื่ออันนี้มีเรื่องตีฉันจะทำเอาคำร้องน่าได้เลือกนี้มันสลักมีละอ่อการสับสายปืนจึงตรึทายไอ้ดอกกำรดบ้ากับนูรมลู่ระบักเม่งเพราะกู้ปิดเม่งแต่ให้ปู่ยังไอ้แต่ต้องแต่องการกระรัฐาพิบัติได้ทุกการจมูกในกรมมาแต่งนู้ให้ไอ้ปู่เก็บปลารุกหมดแตงนี้แต่ดันในการปฏิบัติเซมเซมาการเพียบระเบยในรุกนี้ไอ้มนุษย์จะจันการแต่สกอยมันเม่นมันรอตีกรอนมันด้อยจมหน่อยการสลับระบักฟินนี่ฟื้นชีพประทินอบอดแองเกิลฉลองกัดขาบัดบังประปนเทปกู้รุกนี้บานปู่จึงโจกาปิดบังให้ดอนยากรุบขณีรับครุบขณีถาวิจัตกรมันเนี้ยก็เชื่อมนุษย์มินไซมินชิมได้เขาเคยไปติดดังประปุ่นกี้บันสลับกี้ตัวตัวโจกาไว้ประหาคลังสมาร์ได้จับจืนตึงตายเลยจุ่มมวยดำนั่งกระดามุ้ยสลับตีบังพอดก็เฟื่อขี้ปุ๊บสายหลังวิ่งตื้อไปกูสนาได้ดอชาหนีบานปู่จึงปรับทนายกษัตริย์ตามตื้อได้หนึ่งมันเม่นมันหล่อตีតែខ្ញុំខ្លាចថាអេនហ្គើមិនព្រមវាប្រហែលជាពិបាកប៉ុន្តែឯនៃជាជាមួយនឹងគេបានការផ្សព្វផ្សាយត្រូវតែមានភាពតាក់ទាញទើបធ្វើឲ្យគេចាប់អារម្មណ៍ម្យ៉ាងទៀតពួកយើងក៏ចង់ជួយគេដែរបងគិតថាគេយល់ណាត់គេចេញមកនិយាយគ្នាសាក់លបងសិនចាស់អាយ៉ាងបងចុះមិនរំខានពួកបងនិយាយគ្នាទេយ៉ាមៃមានដំណឹងអីពីចុងចិនចិនលោកទីមិនខុសទេពួកអ្នកមាននោះពិតជាមានបញ្ហាខ្លះមែនតាមពិតគេកក់បន្ទប់រយៈពេលយូរមួយក្នុងសន្តាគារតែងតែទៅតាមពេលកំណត់រាល់លើកសិតទៅនៅក្នុងនោះប្រមាណម៉ោងទៅមកវិញគេទៅធ្វើអីស្រីម្នាក់នេះឈ្មោះសាសាគេធ្លាប់លេចមុខនៅបន្ទប់សន្តាគារនោះប្រមាណលើកប្រហែលជាស្រីរបស់ចុងចិនចិនអ្នកមានគ្មានការងារធ្វើបែរជាទៅដេកមួយស្រីដើមឡើយគ្មានអ្វីពិសេសមែនតែខ្ញុំស៊ើបស្រីនេះហើយស្រីនេះមានបញ្ហាទៅទៀតนี่กะได้นี่นี่นี่ไม่เตะนี่ไม่เตะมันก็คลายชีวิตแบบนี้นี่นี่ก็มาเพลงชมนะ
นุชงใช้ดอนมาเลยฮะเมนหายเมนหายนัดกินในชีกันเมนออดตีนี่ยายจับหายหายยำบายโอ้มันเตรตีมีนัดได้ในตรังนุ่โอ้ลิงคลางจังนึงพ้องไงเนี่ยนี่พี่ยังลังนี่พี่ยังลังนังมีนังหามมันทนสลับที่มันเปียกปอนักชมตีสไลม์เนี่ยนี่ฮัดครูนไอจานไปหายระบบแต่งนู้นเกยจบมาดักครูนไอตีไอก็ชมมันดังได้จะไว้มือจ้อลูกจ้องลูกปุกไกลิงแมนสไลม์เนี่ยนี่เติบโตอายุดอกพรำฉน้ำมันแมนติดดังไอเกยเติบโตดอกพรำฉน้ำเมื่อตะเกียงหอยนักก็มาเผยฉน้ำได้ช่อมันดังถาเกี้ยมันตอนเป็นไวนุตีดังหรืออดมันสำคัญบันเตติปลีนึงหมดดอลลูกบอสไรปราบผู้กิจก็มาดังปลีไอบ่อยปะปนช่อมดังช่อมชิบ้าจะสลับหายดอกปีนุช่อมก็ขมิ้นมุกจูบเกยได้ช่อมสมบ่อช่อมสมบ่อก็มาดังปลีไอนะก็มาดังปลีไอบานตีจะไว้จังมาดังปลีเตะก็ไม่ก็มาดังปลีไอก็ไม่ลูกเตะจ่อที่นี่ต้องเอาช่อมดอสไรสำหรับเต้ลูกจงทั้งไงนี่ลูกจงจำถ่าขย่มบ้านช่วยลูกเต้คือบ้านหายนะเต้จบยังไม่ทอดบ้านหายนะผมทอดบ้านถึงอ่ะนี่ชอบกูเต้สำนายจบหายไว้ทุกบัดทาวีมันชนะหนาบอลท้ายเลยนี่อาจอ่อยนิ่งใช้บ้านประมาณชนะได้ให้เอาคนจำตุกนิ่งเตยเตยช่างไงรีบจำที่เนื้อสารปากายเหม็นรุกนี่ใบจะเตยลุกยกบ้านแต่วิ่งมันทอมาดามเหม็นขย่มท่าให้เตยมือเลื่อนในนาทฟื้นสอนิชานมอชีให้ขย่มหนังถ้วยบ้านตามปัดจ้องจึงขปงขปูอย่างนี่ตาลุกยกชนะเกดได้หรือเปล่านะขมิ้นในนาละอดชอบแต่งสร้างหนุ่มลายเรื่องคลามันจ้องไอ้กีดดังเรื่องคลามันจ้องไอ้กีดดังแต่ช่องก็ปฏิเสธขึ้นบ้องเชียบ้องบ้านเนอไว้ดับบ้องบ้านหายดับเป็นในเชียการุกซีหรือบ้าปุยชิงวิ่งหายช่องนั่งลุกมีนไอ้เตอร์ในใจขเนียดเตี้ยดเสดดำนางในกับนู่หรือบ้าจ้างอีอินเป็นในเชียหรือบ้าลูกหายฮึเอาคุณบ้องเชียถึงไอ้ครับช่องเรียนสุดตามบ้องเตี้ยลูกมีสมรรถภาพวิจิตรศาสตร์กรุบกรองบัลลังก์ชมกู้แต่เรียนโซตามลูกเติบเติบมองชีกำลังสายไอมีสมรรถภาพกำลังขลุ่นปีกระสายพเนจรลูกหล่อนนะลูกบัลหาวิจิตรก็ได้มีสมรรถภาพมาแนะมาวิ่งปฏิกรรมระบบกำหนูการรุมลูกระบบขมิ้นพร้อมนู่หล่อนนะหรือถ้าวิจิตรก็ระบบนิวยอร์กก็รอกลูกในใจขณีได้ในใจขณีแมนแต่ต้องขณีติดด้วยดามลอยวิจิตรก็ขมิ้นเกย์ชมูมันเนี่ยฉลองกัดได้ลูกก็คล้ายเชื่อหนักมิ้นดับไล่ขนมวิสัยกำหนูลูกไอ้ถ้วยทมอคลายจะมีปุ๊บจะคลังแม่นนึกก็เตรียมไอ้ไปจัดตะกอมีสมัติผิบได้เติบถ้วยกับสับไซต์ตะทุบมันพอลวิ่งโดยจักรรกได้กูจริงอ่ะบ้าเตรียมรกเตรียมรกเนี่ยมีสมัติผิบเติบการเงี้ยจุกใจกุนหนึ่งปีเตรียมเที่ยวแม่นหายล่อจุนปอปูยึงสาการีรีฉบับจีริจีหายไอ้บางการได้แต่บทหลอกซึ้งจุกเนี่ยตัดกร้อยจุกเนี่ยมังกร้อยเลี้ยหายเอ็นเกิ้ลมันกินยังเมาช่างน่าจะนี่ละมอมก็โจรมาเมื่อตั้งโจรแต่จำยี่ปีที่ไงที่ไปจัดตาสารเมินกรรมไปทีลูกจำตีจำได้เป็นนุกราบปีพิยประจำระบาดไปจัดตาสารให้เนื้อมีนเนกกระสันเนื้อตีนุได้ปุ่ยยื่นหนังนายน้อมเนกสลับปะได้เติบโจทำไมรุ่ยบังฮันปีสนาได้ระบาดลงมาจ้างกับนูการรำลัวระบักเมงพร้อมนูคือชี้กับนูสำคัญในการสับสายปุ๋ยเย็นโลกเตรียมคลุนหายนี้โลกจังดังได้เตะท่าปุ๋ยเย็นนำสับสายกับนูระบักโลกนูจังไหมยี่มาดามไล่คือจังสหการจมูกองค์การกระรัฐพิบาได้เทวการจมูกเมงช่วยด้ากรรมไปที่ปุ๋ยปรากับนูแต่งปีเตียงระบักโลกสหการในการสับสายปุ๋ยนี่มาดกชมแบบนี้กูแต่มันมาบอกสายเรื่องสับสายตีฮะเมนเจสันปฏิเสธให้เกย์โยธากับนิดนี้มันได้จำนั้น
Jason ยืนท่าทุกอย่างไม่เตยตึบเราจมน้อยเกจังปราการสลับระบักฟินนี่เพื่อจะกลับสับสายบัดบังประปนเพื่อไอ้โลกรู้เหมือนสมาสลังปังเลิกการกูรุกรมลูระบักเมย์ปรนนี่เติบเพื่อไอ้โลกได้จังปีกาชีจับนี่บ้านเกยืนท่าทุกแบบนี้เติบมีในใจมันบ้านตีฟินนี่เกิดเติบตายจังให้ปุยยังมันอย่างอัตราการสลับระบบควินฟูการสับสายเตยช่ำดังทับเป็นคลายโลกตัวโยกมันบานตีใต้กาเปิดกือมีนวิจิตรกอจิจรันกลายฉลองกัดก้าปลอดประคณีให้เติมมีนกุมนัดในกาบังการทำไมจีกุมนัดจิตสันมันตีนิ่งอาเกมารกชมาตัวเกมารกโลกไอตัวโยกมันได้ตามเป็นกาสับสายควินเขาเตยตีเตยเมื่อเลือประสัตพิมแต่บัสันจะลูกตัวย่อมเหมือนบานแมนขย่มนั่งเต้นในเจ้าจมูกเก๋ขย่มก็มันจับบุคคลมาลูกปิดบาดได้ขย่มดังท่าตุบใบเชี่ยประสาทเพียบในกาบซับไซล์ละอปันนะก็ไตรโยปีอารมณ์ลูกได้ดำใบดอลโกดังให้ใบจิตไตรเถอะบาดดอลอารมณ์เก๋ในเจ้าตรังจ้าขย่มก็ตัวย่อมเหมือนบานได้ขย่มแต่สันไฮกำหนดทำไมกรบย่างระลุนสำนางละอ้อขอบคุณบังยงอาชินไงนี่มีสันนสัตกระสัดมวยเหม็นตีช่องตรงนี้จองตะเมินแต่ได้อ๋อเป็นนี่ช่องกระปงบักล้านจะตัดดอกแต่ลูกให้ช่องจูนลูกเตะเจ้าบานจำจุกนี้ก็สไลมินันนี่ได้เตี้ยมีเรื่องไอ้มีเรื่องแต่ตัวจังน้อมลูกแต่จุกปีชมเตสุคิสันมันจับใบเตี้ยเอาชมตัวไอ้ลูกสันเจ้าลาลาสันยีจุกเป็ดปลุกประมาณเติ้งกินไหนนะก้มเทวไอ้เปรย์ปะได้ไอ้พระชมันเตทำมีเรื่องไอ้การล้างคณีไอสกอลวิจัตกอทำไมระบบปุ่ยเรลังอารอนเชงเจสันเอ็นเกอร์เมนตะรกบอกดาตีอัตตีจับประดามเตอร์ไฮยูอยู่ในไฮไม่ก็มันตอนมาดอตีนกัมเพย์ไอคือมันเมาเหมือนแมนชื่อเนื้อกรอบสุดสไลเจสันสุดสไลสุดสไลกรรมวิธีเล็กนี้มีไอจังใจรุมเล็กเต้กาเปิดตาประเด็นสำคัญเล็กนี้คือจังกำไรใส่ดอมกรรมวิธีตั้งปีปอนในกันลักษณะกล่าวสังคมทางกรุ๊ปมีผลลัพธ์การวิจัยตะกอทำไมอยู่บ้าปุ้ยจึงใช้รุมเล็กในกำหนดชนัยประเด็นอะไรบ้างเกี่ยไอปราบันเต้ทางการอภิบาลบ้าวิจัยตะสานทางกลายไม่เรียกจำไอชีพิเศษได้เต้วิจัยตะสานจึงหนึ่งยกกำไรซ้ำสะเพริ่ยปีการลุกกลุ่มนู้ช่วยดาวการเรียนกู้กลุ่มนู้หรือบักไม่เมย์ได้เมียนไอ้ฉันกำลังช่วยดอกปีไซกับหนูจะคิดจะช่วยระบบปีจัตตาปุยยิงอ๋อตรายไม่เหมือนเคยวิจัตตะกอแอนแกนุ่งจังตรายพวกช่องก็จังจะเจนยังไงได้ขย่มคือท่านกรุ๊ปเนียบ้านดังปีปันฮากีไฮขย่มคือท่าเรามาระบกี้คือเหมือนตอนอ๋อแปะปอนหนึ่งปะปนเกย์ไอ้จะเคยไอ้นั่งมันมาได้เต้กรุ๊ปเนียมันจะมาไปเต้ขย่มช่วยเชียร์ท่าคือประให้ชิดมาดอลไฮน่าสนใจกุยตีนี่มาเพลิดเพลินเตอร์นะบักเลียนปรับมาผู้อ่านเช่นนะนะกุยสรุปเมื่อเกะจบจะสาวทวิตเตอร์ผู้อ่านจังบานลุยชมออยลุยเล่นชมเต้แต่มีเรื่องไอ้สนใจไหนนะ
ឈៀនតោះកុំរត់តោះតើកុំរត់ឈៀនលោកចុះទៅដល់ហើយចាប់ដល់ពុំរត់សំណាងបងមកទាន់ហេតុអីក៏ពួកគេចាប់លោកមិនដឹងទេពួកគេឲ្យខ្ញុំមើលរូបថតសិនយាឲ្យនៅមកទីនេះសិនយាតាក់ទងនឹងគេទៀតហើយខ្ញុំទៅតែគេវិចិត្រសាលោកណៃណាខ្ញុំតែតលោកច្រានលឹកណាចិត្តចាប់ដាំហើយនៅមិនតាត់បង្ហាញខ្លួនទៀតខ្ញុំចិត្តដល់ហើយចាំជួបគ្នាសិនយាមអីទេគេនៅវិចិត្រសាចុះរឿងនេះយ៉ាងម៉េចទៅវិញមានអ្នកចង់ប្រើប្រាស់សិនយាបញ្ឆោតលោកហ៎មានអ្នកចង់នាំខ្ញុំទៅពិយាពេលមិនឲ្យខ្ញុំទៅជួបរួមពិធីបានអ្នកណាមិនចង់ឲ្យលោកលេចមុខគេចង់ប្រើការស្លាប់របស់ឃ្វីននេះផ្សព្វផ្សាយបាត់បង់ប្រពន្ធធ្វើឲ្យលោករស់មិនស្មើស្លាប់ពឹងលើគំនូរការរំលោះរបស់ក្មេងប្រុសតើបអាចធ្វើឲ្យលោកដាច់ចេញពីការឈឺចាប់បានគេជល់ថាបែបនេះទើបមានន័យជ្រៅជាគំនិតជាសិនមែនទេអើគេមករកខ្ញុំមកទោះបីជាគេមកលោកអាចទទួលយកបានដែរបើឲ្យលឿនខ្ញុំប្រញាប់ទៅវិចិត្រសាលគំនូរមួយនេះមានអារម្មណ៍ខ្លាំងណាស់មិនដូចអ្វីដែលគេគូរពីមុននោះទេគេគិតយ៉ាងម៉េចទើបគូររូបក្មេងប្រុសតូចម្នាក់នេះចេញមកគំនូរការរំលោះរបស់ក្មេងប្រុសពីផ្ទាំងនេះគឺសតតែជាស្នាដៃរបស់ Angus គ្រប់គ្នាទស្សនាត្រូវរចនាសម្ព័ន្ធពណ៌របស់វាតាក់ចិត្តនិងចង់ដឹងរឿងពីក្រៅក្នុងរបស់វិចិត្រករចាប់ឡើងមុនទៅខ្ញុំចង់ឡើងរួចនេះទៅអរគុណតែ Angus មិនទាន់មកទេគេមិនមកទេដឹងអីខ្ញុំទីនឹងថាគេមិនមកទេហាហេតុអីគេមានរឿងអីទៅដឹងហ៎តាំងពីប្រពន្ធគេបានស្លាប់ទៅអារម្មណ៍របស់អ៊ីនគឹសគឺមិននៅនឹងខ្លួនឡើយប្រហែលមកពីប្រពន្ធគេទៅភ្លាមភ្លាមពេកដូច្នេះទើបគេទៅទួលជោគមិនបានមានម្ដងខ្ញុំបានទៅមើលគេបែរជាចង់លុតសម្លាប់ខ្លួនសំណាងណាស់ដែលខ្ញុំទៅទាន់ពេលទើបអាចខត់គេមិនណៃលួចចោះបានមិនចឹងស្នាដៃដ៏គួរឲ្យចាប់អារម្មណ៍មួយនេះក៏មិនណៃលេចខ្លួនបានដែរក្នុងពិភពនេះច្បាស់ជាបាត់បង់អ្នកសិល្បៈដ៏អស្ចារ្យម្នាក់ចុះក្រោយមកគេធ្វើយ៉ាងម៉េចទៅប្រសើរឡើងហើយអាចគួរបានស្នាដៃដែលល្អបែបនេះក្រោយមកប្រពន្ធខ្ញុំបានណែនាំគ្រូពេទ្យចិត្តសាស្ត្រម្នាក់ឲ្យគេបញ្ជាក់ថាអ៊ីនគឺមានជំងឺបាក់ទឹកចិត្តសំណាងដែលឆាប់ដឹងក្រោយពីការលើកទឹកចិត្តរបស់ខ្ញុំនិងប្រពន្ធខ្ញុំអ៊ីនគឺក៏ចាប់ផ្ដើមលើកជក់គូឡើងប្រាប់ប្រាស់គំនិតជួយដល់ការជួយចាប់របស់គេចុងក្រោយក៏មានគំនូររំលោះក្មេងប្រុសពីផ្ទាំងនេះគ្រប់គ្នាមកចប់ក្រៅពីប្រពន្ធអេងគឺបានស្នាប់ទៅការឈឺចាប់និងកំហឹងក្នុងចិត្តគីបានបង្ហាញនៅគ្រប់ជ្រុងជ្រោយនៃផ្ទាំងគំនូរមួយនេះគ្រប់គំនូរគឺសុទ្ធតែធ្វើឲ្យរំជួលចិត្តសរុបទៅគឺអាចអស់ទាញនៅអារម្មណ៍របស់ពួកជាងគ្រប់គ្នាអេអែនកើមកហើយអែនកើសទីបំផុតឯងមកហើយគ្រប់គ្នាសុទ្ធតែបារម្ភពីឯងមិនបាច់ជិះពេលទីឲ្យតែមកបានហើយការផ្សព្វផ្សាយរបស់ឯងធ្វើបានល្អណាស់ថ្ងៃនេះជោគជ័យបើគ្មានឯងទេខ្ញុំក៏មិនអាចជោគជ័យបានឡើយអែនកើជាសិនមិនចឹងថារូបមួយតែបានមកThank you.
成无法改变，太多阴影羞于色彩背面，这裂痕人面不会复原，这恨意直到死去未忘掉，描画到尽头全也反转，透出背后尽力埋藏那面，于最坏那时谁还要乐言，一切徒共悲怨，埋下也被揭穿。道义与诺言全也不要，太多阴影羞于色彩背面，这裂痕人面不会复原，这恨意直到死去未忘掉。